呢一幕精彩詼諧嘅經典粵曲《沙三少情挑俏銀者》，有請周冠雄、陳麗英為各位獻上，請大家一齊欣賞，多謝。我在夢裏遊玩叫，揸並又揸得妙。痴心因騙我為愛嬌，我為他鍾情妙到現化同命了，樂也逍遙。呢我揸並又揸得妙，誰知三少痴纏為愛我叫。我心愛夢，用計挑盼他，今晚互約在南亞橋。虛美豔俏妙，我相思朝晚思量電漸我叫。我算計劃，用意表以他，心中再拉情潮。我愛他也纏腰，盼他為正了，痴心常護照，實確我相思難了。哎呀，銀姐啊，我傷得你好辛苦啊！你快啲入嚟服侍下我啦！哦，嚟啦！得咗。又聽少爺喚叫，我應完又射眼眉跳，佢叫完又叫我心兒焦，羅幕個貪色笑吻吻牙，喺度笑，佢真厭尖，幾時到第二朝呢？三少爺佢囂詐我明知佢意表，唔冷唔熱，個碗藥都怕啱飲噶啦，三少都話唔飲咯，飲咗少爺就退燒，包保得其效還望你，值得飲去無用治療。你管我啦，就好，唔過明朝早飲啦。嗱，青雅汗，我嘅病雅情好緊要，你摸下我個心啦，卜卜跳嘅銀嘅，呢我摸牙叫，你用什麼讓我來日嬌話了？咁醜點管啫？唔怕你，嗱，你冇話用牙拍，你含藥灌我病冷燒啦，嘴對嘴咪得啦。唔得㗎，怕你要妻見嗰陣那時就不得了咯。閂埋道門，邊度有人見啫？哦，原來你成晚用情挑，你居心真難料。無力抱，嘿，恨一問可路知藥了。命都冇晒啊，銀姐！欺人一問真高超，靈香甜真係俏，一問相思真係香豔你。因為知了三字，你頑皮精乖又詐嬌，你飛禽大咬仲要呱呱叫咯，勾人灌藥為名，識人哋嘅面珠，我真係唔制啊！出噱頭點索嘢你啦？你夠風騷，又夠嬌搖，我愛你情深了為正了。
我好愛你嘅銀姐，究竟你知唔知道三少嘅心事嘅啫？我有夫君往你鍾情妙，你家有賢妻咪咁無聊。多謝多謝。上嚟影張相啊！好，多謝多謝上。多謝多謝，啊多謝。哦，影相。啊，多謝。係多謝咁。哇！多謝多謝。啊，多謝多謝。影張相啊！大家好像觉得我只拍了一部梁山伯祝英台似的。赶快来说说，还拍了什么片子？还有啊，就是跟金瀚拍的那个花木兰呐，还有儿女是我们的。